এতাত নাই, কার বুড়া বুড়ি ঠারা এতা চামড়া জিনিস। হ্যাঁ? চামড়া জিনিস। এতা বুড়া বুড়ি ঠারা। শ্রদ্ধেয় দর্শক বারো শ্রোতামণ্ডলী, সশ্রদ্ধ নমস্কার। এবাকা শ্রদ্ধেয় ডক্টর কালীপ্রসাদ সিংহ ডাঙরিয়া গিরকর জীবনর গজে সঙ্গীতালোক্য বহানি তোর পূজার আসনে থদেসু সাজিয়া উপাচার। রচনা বারো পরিকল্পনা দিলীপ কুমার সিংহ গিরক, পরিবেশনা নীলচন্দন সাংস্কৃতিক সংস্থা শিলচর। অংশগ্রহণে শিল্পী মা আসিতাই হারমোনিয়ামে শ্রদ্ধেয় এইগা গিরক নবকুমার মুখার্জি ডাঙরিয়া, তবলায় শিশির কুমার সিংহ গিরক, গিটারে দিলীপ কুমার সিংহ, ডাকে বিকাশ সিং শর্মা, এলাত মণিদীপা সিংহ গিথানক ওরফে বাবলু, অঞ্জু সিংহ, রিঙ্কু সিংহ, লিপি সিংহ, বারো রানুকান্ত সিংহ। কবিতা পাঠে দিলীপ কুমার সিংহ, মণিদীপা সিংহ, মনোরঞ্জন সিংহ, নাসাত মোনালিকা সিংহ, ভাষ্য পাঠে কমলেশ। 3রা জানুয়ারি 1937, পরাধীন ভারতবর্ষ। তার ঠিক 10 বছর পিছে 200 বছরর পরাধীনতার গ্লানিত্ত মুক্তি পেইতই আমার এ দেশ। এসাদে নিকুপে জীবনর 74 বছর দীর্ঘ আয়ুষ্কাল আমার মা নেসিল আমার সমাজর ডাঙর সমাজহিনপা গিরক শ্রদ্ধেয় ডক্টর কালীপ্রসাদ সিংহ। 3রা জানুয়ারি 1937-এত্ত 2রা জুন 2011। আজিকার এ সঙ্গীতালেখ্যর মাধ্যমে বিমূর্ত ছবি আহান দর্শক শ্রোতার মনে আনানি বারো হৃদিল অনুভব করানি এহান হুরু প্রয়াস আহান। বিশ্বাস না করলে আরাক আগর মোবাইলহান চলে। এলা নাচা, কবিতা পাঠ বারো স্মৃতিচারণালো গিরকরে অনুভব করে। সৃজনশীলम्। सनातनम्। सा रे ग रे सा रे ग, ग प ध प ग प ध, प ध सा रे ग रे ध सा। सा रे ग रे सा रे ग, ग प ध प ग प ध, प ध सा रे ग रे ध सा। लोकमार्ग विहाराय सर्वलोकेषु पूज्यम्। लोकमार्ग विधातारं सर्वलोकेषु पूज्यम्। विजयते परमां शान्तिं दूरीकृतचेतोमनां वन्दे तं सच्चिदानन्दं नादब्रह्म सनातनम्। वन्दे तं सच्चिदानन्दं नादब्रह्म सनातनम्। सा रे ग रे सा रे ग, ग प ध प ग प ध, प ध सा रे ग रे ध सा। सा रे ग रे सा रे ग, ग प ध प ग प ध, प ध सा रे ग रे ध सा। ॐ शान्ति क्षमारश्च लोकमाश्च विनाशाय। ॐ शान्ति क्षमारश्च लोकमाश्च विनाशाय। अधर्ममार्गश्च दर्शय जनानां सुखदायकम्। वन्दे तं सच्चिदानन्दं नादब्रह्म सनातनम्। वन्दे तं सच्चिदानन्दं नादब्रह्म सनातनम्। ओंकारं सृजनहं ओंकारं सृजनहं सर्वकारणकारणम्। वन्दे तं सच्चिदानन्दं नादब्रह्म सनातनम्। नादब्रह्म सनातनम्। नादब्रह्म ডক্টর কালীপ্রসাদ সিংহ মূলত দার্শনিক আগো, গবেষক আগো। গিরকর জীবনী বারো প্রবন্ধ উতা পর্যালোচনা করলে হারপেয়া গিরক গীতিস্বামী গিরকরাংত নিয়াম প্রভাবিত অসে। ঔহানে নিজর মাতৃভাষার ভাব রস অক্ষুণ্ণ থইয়া উপযুক্ত শব্দ চয়ন, নিজর কলা কৃষ্টি পরিবেশিত অনা থক বুলিয়া নিংকরিয়া নিজর মাতৃভাষার আরতি নীতিলীলা, রাস, রাখোয়াল, যুগল, বাসক আদি রচনার লগে লগে মাতৃসঙ্গীত, দেশাত্মবোধক এলা বারো লোকসঙ্গীত রচনা করেছিলেন। রচনা ঔতা বারো লেরিক বারো অডিও ক্যাসেট আকারে প্রকাশ করিয়া সমাজে ফৌকরে দেনার চেষ্টা করেন। তার সমস্ত জীবনর ঘটনা গাঠনি দেখিয়া ক্লাস 3, 4-এ থাইতে কিংবা তার চিন্তা মারিয়া তুলিয়া খানার দৃশ্য গিরকর মনে আঘাত দিয়েছে। ঔবাকাই সংকল্প করেছে জীবনে মাছ নাহেইতই। গিরকে জীবনে আর মাছ নাহেইল। ক্লাস 8, 9-এ থাইতে কচুকরমেত্ত শিলচরস্থিত পাবলিক স্কুলে যানার আনার পথে 8-10 কিলোমিটার পথে রামকৃষ্ণ মিশনেত্ত সংগ্রহীত লেরিক হাব্বিহানি তামকরিয়া লমকরেছে। যেহানে রামকৃষ্ণ মিশনর মহারাজ ঔতাই আহি মণিবয়া হতা। পরবর্তীতে মিশনেত্ত অনেক সুযোগ সুবিধাও গিরকে পাসিল। এরে স্কুলে যানা আনার পথে কটাক্ষ পেলে আস্তা পথেও কবিতা পাঠ বারো এলার চর্চা কেন্দ্র আগো অয়াও বাসে। ক্লাস 9, 10-এ থাইতে গিরকে কোনো ইস্তরি করা ফুতি বারো স্যান্ডেল না পিদিল। রামকৃষ্ণ মিশন বারো শ্যামসুন্দর আখড়া ঘন্টার পর ঘন্টা কাটিয়া উদাসীন ভাব আহান পরিলক্ষিত হইতে তার জীবনে। গাঙর লককে বারো অবসর সময় নিজর লেংকা বারো কনাক লেং ঔতার লগে গীতা পাঠর আসর আগো জমিয়া তুলেছিল। গিরক ম্যাট্রিক পরীক্ষায় আসাম বোর্ডে চতুর্থ স্থান অধিকার করেছিল। আইএ তামকরানির সময় সক্রিয়ভাবে সামাজিক কামে পদার্পণ করল। গিরকর সক্রিয় ভূমিকালো 1959 ইংরাজি বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্ট ইউনিয়নর গঠন অইল। গুরুচরণ কলেজ দেয়াল পত্রিকা মলয়ার প্রকাশ পেইল। আত্মবিশ্বাসে ভরপুর অদম্য ইচ্ছা শক্তির অধিকারী গিরকে সামাজিক কামে হমিয়া নুয়া দিনাল নুয়া হপন দেহানি অকরিল। সুদূর দেশর সংখ্যানেনি জীবনর হায়াতিতে যোগ যে কান্তর, হাতি অপূর্ণতা, হাতি ভাব। প্রলয় বরণ, ঝড় ঝঞ্ঝা, আহুক মথন। নিখুঁত আধারে চমকে চমকে লামিয়া আহুক বিদ্যুৎ ঝলক, তবু নির্ভীক, অচল, অটল, গিরিরাজ হিমাদ্রি। সংসারর বাঁধন, হাস্য প্রধান, অতি তুচ্ছ, অতি হীন। অনন্ত সন্ধানী, স্বাধীন অনন্ত চিত্তকর অমৃত সূত্রে বিধা, প্রতিমর স্পন্দন, কি সাধ্য বাধানি মোরে ক্ষুদ্র সংসারে? মান, ধন, নাম, যশ, রূপ, রসর প্রলোভন, হাবিতা মোরান্তিকা। এ মোর ললাট দেশে যে প্রলয় জিগ আছে, জ্বালাময় তার স্ফুলিঙ্গর স্পর্শে ধূলিসাৎ তুলি তুলি হাবি আহির নিমেষে। সুদূর দেশ যাত্রী করি চলেছি অসীম অসীম। বিশাল। আকাশর সাদে বিরাট মহান দুঃখে কাপে তোর দরদি ফুলরি মিহানু বিসারেয়া, ফুলরি মিহানু বিসারেয়া। সামাজিক কামর লগে লগে আইএ প্রথম বিভাগে পাশ করল, তার পিছে বিএ, সমগ্র আসামে কলা বিভাগে প্রথম স্থান অধিকার করেছিল। গিরকর আর্থিক অনটনর কারণে রামকৃষ্ণ মিশনে থায়া প্রায় অর্ধেক খরচ যাদবপুর বিশ্ববিদ্যালয়ত্ত সংস্কৃতে দর্শন শাস্ত্রর সমগ্র কলা বিভাগে প্রথম স্থান অধিকার করিয়া পাশ করল। এমএ কাম করতে প্রখ্যাতা ধর্মগুরু সংহিতা দেবী অর্থাৎ মামনি গিথানকর লগে সাক্ষাৎ বারো ঘনিষ্ঠতা বাড়েছিল, যেগো স্বামী স্বরূপানন্দজীর অন্যতমা শিষ্যা। এরে গিথানকর লগ লইয়া স্বামী স্বরূপানন্দজীর লগেও গিরকর সুসম্পর্ক আহান হমসিল। ম্যাট্রিক তামকরানির সময় 1957 ইংরাজি কচুদরমে গিরকর প্রচেষ্টায় পয়লা শ্রীশ্রী ভুবনেশ্বর সাধু ঠাকুরর আবির্ভাব তিথি পালিত অইল। নবদ্বীপর বাহিরে সম্ভবত এহানেই সর্বপ্রথম সাধু ঠাকুরর আবির্ভাব তিথি উদযাপন হয়। গিরক আইএ তামকরানির সময় 1958 ইংরাজি সিঙ্গারী নেহেরু হাই স্কুলে সর্বপ্রথম গোকুলানন্দ গীতিস্বামীর জন্মতিথি উদযাপন অসিল। এমএ তামকরানির পিছেদে মহাসভার সহকারী যুগ্ম সম্পাদক হিসাবে যোগদান করল। গিরকে মহাসভার সংবিধান আহানর প্রয়োজন অনুভব করিয়া 1965 ইংরাজি সিঙ্গারী মহাসভার সম্মেলনে গিরকে সংবিধান আহান হংকরিয়া উপস্থাপন করল। সংবিধানহান সর্বসম্মতিক্রমে গৃহীত অনার পিছেদে তৎকালীন বিধায়ক তথা জননেতা নন্দকিশোর সিংহ গিরকর বাংলাকে এইচ এ ফেব্রুয়ারি 1966 ইংরাজি পঞ্জীয়ন করল। মহাসভা উচিত দিশালো কাম করানি পথ ইলতা। আজি আমি চঞ্চল এগোর জীবনর গেলগা অনেক দিন। কোন গুপ্ত কোণে মোর মানসপটর ধীরে ধীরে সারাদিন কোন অতীতর স্মৃতির টুকরাখানি কোন শুভক্ষণে না জানো উদি নুয়া বসন্তর মদে-মত্ত কোকিলর কোন আধা আধা ফুটা মধুর কূজনে, কোন জাদুকর বেশে, কি বা ইন্দ্রজালে অলস রাতির ঘুম পেইরাতে বাগেছিল। ঔদিন মি প্রভাতর গিরিগিরি পড়ে শিহরিয়া উঠেছিলু। আবিরর রঙে রাঙা মোর গগনে কার চরণর আভা পাসিলু মি দেহা। ঔদিন এ জলধির পরপারে বইয়া চিরপরিচিত মুখ কোন সখা যেন আতর ইশারা দিয়া ডাহেসিল মোরে, চিরপরিচিত তার মধুকণ্ঠ রবে। চিত্ত এমন কত ঢেউ উঠেছিল। চঞ্চল চরণ মোর দিশাহারা পথে কাকেই দেছিল। ওই, তোমরা একটু বাড়াই দিয়ে। সরে গা পা রে, সরে গা পা রে, সা। আজিকার রাঙা বেলির দিনা দিনকার আজিকার রাঙা বেলির দিনা দিনকার রং পা। যে পারহান খুলে দিলে আজি খোলা, যে পারহান খুলে দিলে আজি খোলা। আজিকার রাঙা বেলির দিনা দিনকার রং পা। আজিকার রাঙা বেলির দিনা দিনকার রং পা। খুলে দিলে আজি চিরদিন খোলা থাক। আজিকার তোর পাহিয়ার ডাকে, আজিকার তোর পাহিয়ার ডাকে, নুয়া নুয়া পৌপা। আজিকার তোর পাহিয়ার ডাকে, নুয়া নুয়া পৌপা। এসাদে ছন্দে ছন্দে ফুলর মধুর গন্ধে গন্ধে, এসাদে এলার ছন্দে ছন্দে ফুলর মধুর গন্ধে গন্ধে সীমাহীন তোর কোলা প্রেম, সীমাহীন তোর কোলা প্রেম, নুয়া নুয়া রমা, যে দ্বারহান খুলে দিলে আজি চিরদিন খোলা থাক। আজিকার রাঙা বেলির নিঙায় দিনকার রং পাক। আজিকার রাঙা বেলির নিঙায় দিনকার রং পাক। খুলে দিলে আজি চিরদিন খোলা থাক। দর্শন শাস্ত্রর মানে, দর্শন শাস্ত্রর গবেষণা করানির কথা। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী সমাজ বারো ভাষার দুরবস্থা দেখিয়া, বিশেষ করে মৈতৈ বিষ্ণুপ্রিয়ার অপপ্রচার বারো বিরোধিতা দেখিয়া সমাজহানরে চিন্তা করানির বারো উজ্জ্বল ভবিষ্যতেরকা সমাজ নিরূপা বিরোধী বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব বারো কৃষ্টির গজে গবেষণা অকরল। A Study in the Bishnupriya Manipuri Language নামক পুঁথি অর মাধ্যমে 1968 ইংরেজি গিরকে পিএইচডি পেইল। চিঠিখানাত চিরাচরিত চিন্তাধারাত্ত খানি তমাল বার্তাখানা। কল্যাণ খোলাখা বারো বভ্রুবাহনপন্থী দ্বিয়তাও তার সমালোচনা করি লাগলা। সমাজহানর নিঙে অভূতপূর্ব সফলতা আনহানি হিসেবে সমাজহান হারৌ নয়া, উল্টা প্রবল বিরোধ বারো সমালোচনায় কালীপ্রসাদ সিংহ গিরকর মনহান বাজিয়া চুরমার। না কালী। ইতিহাসর আহিখন যেদিন গোপনে পড়েছিল দেবী মোর আহিগির কোণে, ঔদিন মি পৃথিবীত যে বেদনা পাসু, আজি পেয়া পাহুরে নোয়ারেসু। ঔদিন মি পৃথিবীগ হাবি সুখ মোর সপেসিলু পৃথিবীগত তোর। লাজ ডর, মান ধন, যৌবনর নুয়েই হপন, তোর স্থানে হাবি মোর দেসু বিসর্জন। কত অপমান, দারিদ্র্য, তাড়না, মোরে নিয়া করেসু এ প্রাসাদ রচনা। গরে গরে বুলে বুলে তোর এলা দিলু, তোর উরে মোর মোর ধন হাবিতারে দিলু, নিষ্ঠুরা কৃতঘ্না, তবু তপ্তা মোর পিঠিগত, কঙালা আদর, কঙালা পরশ, আকদিন না দেছ। এ জ্বালার কথা কারে মাতু। কারে মাতু। বিষয়টা উপযুক্ত ভাষালো সম্পূর্ণ কলা কৃষ্টি লেংকরা, সুর দেনা, এলা হিকিয়া বিভিন্ন অনুষ্ঠানে প্রদর্শন করা, পরিবেশন করা, ক্যাসেট আকারে গাঙে গাঙে প্রচার করানি ইত্যাদি। লেংকরল মঙ্গল আরতি, সেন্দা আরতি, নীতিলীলা, রাস, রাখোয়াল, উদুখল, বাসক। লেরিক এলার মালা, কবিতা মালা, প্রবন্ধ মালা, আহানর পিছেদে আহান, কীর্তন মালার অনেক সংকলন। কবিরে, তোর আহির পানি নুয়াতা নাগই কবিবর, তোর লগে বহুদিন আগে পরিচয় মোর। জীবনর পয়লা বিয়ানে কনাকর আধারর বিদায়র অগরে ভুরকাং ঘরর মোর দুয়ার যেবাকা খুলেছিল, নুয়া রাঙা অরুণর কমলা পরশে শিহরিয়া উঠেছিল। ঔদিন দুয়ারর মুঙে হপনর স্থানে তোর এই দেবীর রূপ পড়েছিল আহির কোণে। ঔদিন দেবী দিগর আসনর গজে দেবীর অরূপ বহাসিল। নিরলে গোপনে বয়া আহির পানিলো বাহিসিল। One, two, three, start. আছে নুয়া পাতা, নুয়া হারতাও কঠিন কাম। নিজরে করল গৃহবন্দী দীর্ঘ 6-7 বছরকা বুলিয়া। 30,000 শব্দ বিশিষ্ট ব্যুৎপত্তি সহ অভিধানর কাম লমইল। লমইল বিষ্ণুপ্রিয়া মণিপুরীর ব্যাকরণ। গিরকর একদম কাদাত আসিলা ব্যক্তি এরে। প্রায় 20 ফুট বাই 20 ফুটর গুয়াহাটি বিশ্ববিদ্যালয়র শয়নকক্ষত চতুর্দিক চম্পভুজা লেরিক লেরিক হুদ্দা লেরিক। বুকত ফামহান, লগে ডাঙর table chair, table আগত টাইপরাইটার আগো, আরাম চেয়ার আহান, কুঠাগত হমিতেগাই বাঙেদে কালী মার মূর্তি আগো। খানার টেবিলহানর লগে শেলফ আহান গুজিয়া ধরন ধরনর চানাচুর বারো আচারর সম্ভার। এতা বিনামূল্যে তামকরা চাইতারা ছাত্রছাত্রীর নিমিত্তে। ঘনিষ্ঠ আত্মীয় কুটুম সৌমারার মনে সুপ্ত ইচ্ছা জাগে, হুদ্দা চানাচুরর লোভে তার উপেই যানার বারো থানার। গরর ঘনিষ্ঠ জনরা তার স্মৃতি বুললে মনে বাহের কি দিন কি রাতি অবিরাম পাঠরত কালীপ্রসাদ। বারো গাঙে আহিলে হুরু কলগত ইসালপা ডাকুলা বারো কণ্ঠশিল্পীর লগে এলানাসার চর্চা। গিরকর থাংনাকার জীবন? না, থাক, আর কোনো দিন, আর কোনো সময়। আহির পানি ফুটা দুগো আগো। কনাকর কঙালা মনর সোনালী হপনে স্বর্গরাজ্য গড়েছিলু পৃথিবীর গজে। হৃদিগর মাঝে মোর থসিলু রচিয়া কল্পনার নন্দন কানন। যেগরে যেপেই পাসিলু কাদাত, বহাসিলু ওগরে মি হৃদিগর মাঝে। উপহাস করেছিলা, দেছিলা বা কত অপবাদ। এ মোর অবুঝ মন হার নাপাসিল হবা করে। কতদিন মোর কঙালা হৃদির কঙালা আবেগে গোপনে আহির পানি ভিজেছিল ফুটা দুগো আগো। চেইতে চেইতে মোর জীবনর বুকগত আয়া দেহুরি হাবির সীমা নির্ধারিত আছে। স্বার্থপর জগতর হুকানা বুকুত নিঃস্বার্থ স্বর্গীয় প্রেমর কোনো মূল্য নেই। চারিবেদে আজি মোর শুষ্ক মরুভূমি, জিরানির নেই কোনো মরুদ্যান। চারিবেদে আজি স্বার্থর দেওর অট্ট উপহাস। সেতুবন্ধ রচনার কোনো চিন নেই। আতর কাদাত মোর যেতারে পাসিলু, নিলাগা বিদায় হাবি দিনে দিনে আগো দুগো করে। কিন্তু মোর হৃদিগর দুয়ার খুলিয়া চাউরি যেবাকা, বহিয়া নিরলে দেহুরি উবাকা হৃদিগর কোণে কোণে তানুর স্মৃতির দাগ পড়ে পড়ে আছে। যে ফুলর মালালো তানুর হৃদি ভাজেছিলু, মালা উতা এবাকাও আছে ফামে ফামে। যে যে ফামে তানুরে মি বহানি দেছিলু, ফামহানি এবাকাও আছে তপ্তা অয়া। ওপেই আতহান দিলে এবাকাও আহিগি জিপের নিজর আহির পানি এবাকাও ফুটা আগো দুগো। শ্রদ্ধেয় দর্শক, এহানাদি সময় আপনারা হুনলা ডক্টর কালীপ্রসাদ সিংহ ডাঙরিয়া গিরকর জীবনর গজে সঙ্গীতালেখ্য বহানি তোর পূজার আসনে থদেসু সাজিয়া উপাচার। রচনা বারো পরিকল্পনা আছিল দিলীপ কুমার সিংহ গিরক, পরিবেশনা লেইচন্দন সাংস্কৃতিক সংস্থা শিলচর। ধন্যবাদ। গিরিগিথানি, এলা হুনানি মনেইলে আরতাও শিল্পী আছি, এবং দর্শকর মধ্যে দর্শক নেইলা হানতে আমি একক সঙ্গীত খানি হুনানি মন আছে, হানতে দর্শকে যদি এরকম মাতিয়ে না, নারে, তারা করি ওয়ানা হানে লাভ নেই পারবে। দর্শকে কিহান মাতিয়া? দর্শকে কিহান মাতিয়া? হ্যাঁ, হ্যাঁ।